네, 안녕하세요. 납땜 명인입니다. 자, 오늘은 제가 여기 보시면은, 여기 빈 공간이 있죠. 여기랑, 그리고 여기 이제 커넥터가 들어가는데, 여기는 릴레이 공간이고요. 여기 이제 부품이 미삽이 돼서, 제가 요거를 한번 납을 제거하고 요 릴레이하고 그리고 요 3핀 커넥터를 한번 납땜해 보도록 하겠습니다. 요거는 이제 릴레이인데 접점 이제 스위치가 2개짜리 릴레이예요. 예, 뭐 릴레이 기본 구성을 보면 여러분들도 잘 아실 것 같은데 이렇게 이제 코일이 있고 요거 이제 기본 뭐 이런 식으로 이렇게 스위치가 있잖아요. 그러면은 이제 여기에 이제 전기적인 신호가 막 흐르면 요 코일의 어떤 자석에 의해서 요게 이렇게 딱 붙는 거예요. 예, 그런 원리입니다. 그 정도로 알아두시고 제가 한번 해보도록 하겠습니다. 요거는 높이가 좀 일정하지가 않아서 이런 것들은 그냥 이런 헝겊으로 살짝 받쳐주고 예, 제거를 해주시면 돼요. 자, 제가 한번 납을 제거해 볼게요. 자, 한 핀 한 핀 차분하게 납을 빼주면 됩니다. 납을 녹이고 자연스럽게 그리고 여기 보시면 요 3핀이 있죠. 예, 요거 납량이 좀 적어서 제가 이렇게 납을 먹인 다음에 제거해 주면 돼요. 자, 붓을 한번 털어주고 자, 그 다음에 이제 요 릴레이를 요 사이에다가 한번 넣어서 이렇게 헝겊으로 받쳐주고요. 납땜을 해주면 됩니다. 그러니까 이런 부품이 좀 안쪽에 들어가 있고 뭔가 높이가 안 맞을 때는 이런 헝겊이 편한 것 같아요. 뭐 휴지를 말아서 쓰셔도 되고 이런 헝겊이 상당히 편한 것 같습니다. 자, 다음에는 여기 부품을 한번 껴볼게요. 이게 지금 부품이 보시면 되게 타이트해요. 네, 이렇게 타이트하죠. 예. 이럴 때는 어떻게 하냐, 이거 구멍이 되게 타이트해요. 이럴 때는 살짝 걸쳐준 다음에 납을 일단 땜을 해줍니다. 그 다음에 얘를 이제 밀어주면서 얘를 이제 밀어주면서 땜을 하면 돼요. 자, 보시면은 자, 밀착이 됐죠. 자, 이런 식으로
좀 홀이 빡빡하면 부품을 밀어주면서 납땜을 하면 됩니다. 자, 다 됐어요. 제가 뭐 세척을 한번 해보도록 하겠습니다. 자, 지금 보시면 요 부분, 요 릴레이, 그 다음에 요 3핀 릴레이랑 요 3핀 한번 제가 납땜을 해 봤습니다. 자, 그럼 오늘도 월요일인데 다들 힘드실 거라고 생각합니다. 활기찬 하루 되십시오. 감사합니다.